เจียงใหม่ ซึ่งสถานปฏิบัติธรรมเนี่ย อันมหาวิทยาลัยสงฆ์ ก็คือมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยวิเขตเจียงใหม่ เปิ้นได้ฮับถวายมาจากป้อครูสมบูรณ์ กันทปา นะ ต๋อนเจ๊านี้เปิ้นอาจจะฟังกั๋นอยู่นะ เพราะว่าป้อครูนะเปิ้นเป๋นแฟนรายก๋านธรรมะนะ ของอัน FM 96 เมกะเฮิรตซ์ตวย แล้วก็คลื่นสีขาวเพื่อชาวประชาตวย ก็มันเป๋นเรื่องตี้น่าดีใจ๋นะ ป้อครูเปิ้นได้ไปเยี่ยมละอ่อนตวยนะ ในวันสุดท้ายก็คือวันตี้ 1 ต๋อนประมาณสัก 10 โมง ตี้จริงเปิ้นก็ตั้งใจ๋มาถวายปัจจัยร่วมทำบุญสร้างกุฏิเรือนพักสามเณรนะ ในงานกฐิน ช่วงวันตี้ 19 ตุลา แต่ว่าเปิ้นสุขภาพบ่ค่อยดีท่านผู้ฟังนะ อายุต๋อนนี้ 86 นะ 86 แล้ว สุขภาพบ่ค่อยดี ไปไหนไก๋ก็บ่ค่อยได้นะ ใจ๋เปิ้นก็บ่ฮับ เปิ้นใค่ไป จะลุกจะเตียวจะเหินก็ลำบาก ต้อง สุมาเต๊อะท่านผู้ฟัง เปิ้นฮ้องว่าต้องซวกไม้เต๊านะ ต้องซวกไม้เต๊า ก็ลำบาก เปิ้นก็เลยตัดสินใจ๋มาฮ่วมทำบุญเหียก่อนนะ ในวันตี้ 1 เวลา 10 โมง ประมาณ 10 โมงเนี่ย เปิ้นก็มาพร้อมกับหลานเปิ้น อาตมาภาพก็เลยถือโอกาสหื้อป้อครูสมบูรณ์ กันทปาเนี่ย ได้ปะได้ปบกับนักศึกษา ได้เล่าหื้อนักศึกษาฟังเถิงเรื่องของก๋านสร้างเนี่ย หยังเถิงต้องสร้างอย่างเนี้ยนะ เปิ้นก็ปรารภเหตุท่านผู้ฟังว่า สมัยตะก่อนเนี่ย อันฝรั่งเปิ้นจ้างมาศึกษาและปฏิบัติธรรมตี้วัดสวนดอก อันตี้วัดสวนดอกเนี่ย โดยเฉพาะมหาวิทยาลัยสงฆ์เนี่ย อาจ๋ารย์พระครูประวิตรวรานุยุต ท่านอาจ๋ารย์ด็อกเตอร์เสน่ห์เนาะ อาจ๋ารย์ด็อกเตอร์เสน่ห์เปิ้นก็อันจัดกิจกรรมหื้อฝรั่งมาปะกับตุ๊เจ้าพระสงฆ์ ซึ่งเป๋นพระนักศึกษา โดยเฉพาะพระนักศึกษาตี้เปิ้นอันเก่งภาษาอังกฤษ เปิ้นก็เอากำสอนของพระพุทธเจ้าเนี่ย มาถ่ายทอดเป๋นภาษาอังกฤษหื้อกับฝรั่งได้ฟัง ฝรั่งก็บ่ใจ้เหมือนคนไทยนะผู้ฟัง คือเฮาเกิดมานี่ก็ได้ฮับความเป๋นพุทธโดยสายเลือด ป้อแม่เฮาเป๋น เฮาก็เป๋นพุทธไปตวย เฮาก็บ่ค่อยตั้งคำถาม บ่ค่อยสงสัยอะหยังกับความเป๋นพุทธ เปิ้นว่าใดเฮาก็ว่าอั้น เปิ้นปฏิบัติใดเฮาก็ปฏิบัติอั้น บ่ค่อยสงสัยอะหยังเกี่ยวกับพุทธ แต่บางคนอาจจะมี มาศึกษาเฮียนฮู้ทีหลังก็มี แต่ฝรั่งเนี่ย เปิ้นมีหลักก๋านก็คือ บ่ใจ้เจื้ออะหยังง่ายๆ นะ ต้องค้นคว้า ต้องศึกษา ต้องลงมือปฏิบัติก่อน ต้องพิสูจน์นะ เปิ้นใจ๊กำว่าพิสูจน์เนี่ยก่อน เถิงจะเจื้อ แต่เฮานี่โจ้โลมาก็เจื้อแล้ว เปิ้นว่าใดก็ว่า มันสงสัยหลายเรื่องนะ เอาตั้งแต่อันตุ๊เจ้า อันเนี้ยหยังตุ๊เจ้าต้องโกนผม เนี่ยหยังพระเจ้าหรือพระพุทธรูปต้องเป๋นอย่างนั้นนะ เจ้าชายสิทธัตถะ อันเนี้ยหยังเถิงต้องตากผ้า เนี่ยหยังเจ้าชายสิทธัตถะเถิงต้องออกบวช พุทธเจ้าสอนอะหยัง วิธีก๋านปฏิบัติของพุทธศาสนาเป๋นอย่างใด พิธีกรรม พิธีก๋านต่างๆ อย่างมันสงสัย ฝรั่งมันสงสัยไปเหียหมดเหียเสี้ยง ถามทุกเรื่อง ถามทุกอย่าง ซึ่งเป๋นความสงสัย แต่เฮาบ่ได้สงสัย เพราะเฮาอยู่กับศาสนา ทีนี้อันภาคทฤษฎีเนี่ย ก๋านถาม ก๋านบอก ตลอดจ๋นเถิงก๋านเฮียนเอาจากพระไตรปิฎก ซึ่งเปิ้นก็แปลเป๋นภาษาอังกฤษมาเนี่ย มาศึกษาปฏิบัติเนี่ย มันเป๋นแง่มุมของปริยัติ ท่านผู้ฟัง ก็คือศึกษา แต่ก๋านจะเข้าเถิงพระพุทธศาสนาเนี่ย มันต้องเข้าเถิงด้วยอันก๋านปฏิบัติตวย บ่ใจ้แค่ปริยัติอย่างเดียว ปัญญาของพุทธศาสนาก็มีอยู่สามระดับเนาะ ท่านผู้ฟัง นึ่ง เปิ้นฮ้องว่าสุตมยปัญญา ปัญญาตี้เกิดจากก๋านฟังนะ ปัญญาตี้เกิดจากก๋านฟัง เวลาได้ฟังเนี่ยก็เกิดปัญญา รวมไปจ๋นเถิงก๋านอ่านตวย นี่เกิดปัญญานะ เกิดปัญญาด้วยก๋านฟัง ด้วยก๋านอ่าน อันตี้สองคือจินตมยปัญญา ปัญญาตี้เกิดจากก๋านกึ๊ด ฟัง อ่าน หาข้อมูล แล้วก็กึ๊ด มันเถิงจะนำไปสู่ภาวนามยปัญญา ปัญญาตี้เกิดจากก๋านลงมือทำ ปัญญาตี้จะจ้วยหื้อเฮาเข้าเถิงแก่นแท้ศาสนาเนี่ย มันคือภาวนา คือก๋านลงมือปฏิบัติ เปิ้นก็เอาฝรั่งเนี่ยมาปฏิบัติ โดยเฉพาะวิปัสสนากรรมฐาน ก๋านเจริญสติปัฏฐานสี่นะ Insight Meditation นี่นะ มาปฏิบัติกั๋น แต่ว่าสถานตี้มันบ่เกื้อนะ บึดไปวัดนั้น บึดไปวัดนี้ ตี้หั้นตี้นี่ เพราะก๋านปฏิบัติกรรมฐานเนี่ย อย่างตี้เฮาฮู้กั๋นเนาะ ท่านผู้ฟังเนาะ มันต้องอาศัยสถานตี้ตี้มันสงบอะ อาศัยสถานตี้ตี้มันบ่วุ่นวาย ก็ไปหั้นไปนี่ พระครูสมบูรณ์ กันทปา เปิ้นก็อุปถัมภ์อุปัฏฐากมหาลัยสงฆ์ เปิ้นก็ดูผ่อกอยเรื่องหมู่นี้มาตลอด ในฐานะต๋อนนี้เปิ้นเป๋นนายกพุทธสมาคมตวย อย่างตวยอี้นะ เปิ้นก็อู้เอ่ยกับแม่บ้านเปิ้น แม่บ้านเปิ้นแปลกนะท่านผู้ฟัง แม่ครูบัวชม กันทปาเนาะ ซึ่งเปิ้นเสียชีวิตไปแล้วเนี่ย เปิ้นก็ สมัยแต่ก่อนตี้ อันเปิ้นนับถือคริสต์นะ เปิ้นเป๋นคริสตศาสนิกชน พระครูสมบูรณ์ก็บอกว่า เปิ้นเป๋นมาตั้งแต่สมัยก่อนแต่งงานปู้นแล้วนะ เวลาเปิ้นไปโบสถ์คริสต์ เฮาก็ไปโบสถ์คริสต์นะ เวลาอันวันพระวันศีลเปิ้นก็ไปวัด วันพระวันศีลก็เฮา เปิ้นว่านะ อยู่ตวยกั๋นไปหยังกั๋นไป จ๋นกระทั่งตี้แม่ครูเนี่ย เปิ้นได้ไปฟังเตสน์ของหลวงพ่อปัญญาตี้วัดอุโมงค์ แต่ก่อนหลวงพ่อปัญญานันทภิกขุเนี่ย พระพรหมมังคลาจารย์เนี่ย วัดชลประทานรังสฤษฎิ์ตี้นนทบุรีเนี่ย เปิ้นมาบุกเบิกวัดอุโมงค์สวนพุทธธรรมนะ ตี้อันหลัง มช. หั้นเนาะ เปิ้นก็เตสน์นะ บรรยายธรรมะ ซึ่งเป๋นแก่นแท้ของพุทธศาสนา เป๋นเหตุเป๋นผล เป๋นเรื่องตี้นำไปสู่ความดับตุ๊กข์อะหยังต่างๆ แม่ครูเปิ้นก็ซาบซึ้งเข้าใจ๋ในศาสนา แล้วก็ฮับเอาไตรสรณคมน์ ก็คือถือพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งเป๋นสรณะ สมาทาน เปิ้นฮ้องว่าปฏิญาณตน ประกาศตนเป๋นพุทธมามกะ ตั้งแต่บัดนั้น ก็จ้วยกั๋นนะ สองคนสามีภรรยา ก๊ำจูศาสนาในเมืองเจียงใหม่ ทีนี้เปิ้นก็เล็งเห็น เปิ้นก็อู้เอ่ยกั๋นว่า เอ๊ะ เฮามีตี้นะ ตี้อันอำเภอสันทรายหั้นน่ะ ประมาณ 10 ไร่ เปิ้นบอกว่าไปซื้อนะ เขาอันคนป่วยนอนห้อง ICU เปิ้นใค่ได้เอาสตางค์ไปฮักษา แล้วก็เลยขายตี้ผืนนั้นหื้อนะ ต๋อนนั้นซื้อมา 2 ล้าน เปิ้นว่าอย่างนั้นนะ แต่ต๋อนนี้ถ้าอย่างบ่ได้ละ 10 ล้านเนี่ย 10 ไร่เนี่ย ก็มีละไว้หั้นน่ะ ก็เลยกึ๊ดกอยกั๋นว่า ตี้หั้นมันสงบดี มันไก๋จากผู้คน ตางหลังมหาวิทยาลัยแม่โจ้หั้นนะ ท่านผู้ฟัง เปิ้นก็เลยตัดสินใจ๋ถวายนะ ตี้เนี้ยหื้อกับมหาวิทยาลัยสงฆ์ เพราะว่าต้องก๋านหื้อเป๋นตี้เอามาทำศูนย์ปฏิบัติธรรม หื้อฝรั่งได้มาปฏิบัติ ถ้ามองต๋อนนี้ ท่านผู้ฟัง ถ้าเป๋นคนอื่นนี่คงจะบ่ขายนะ 10 ไร่นี่นะ หลังมหาวิทยาลัยแม่โจ้นี่สิ่งตี้ควรจะเยียะตี้สุดก็คือหอพักนักศึกษา เพราะนักศึกษามันนักโลดเนาะ ทำหอพักนักศึกษาก็เก็บกิ๋นรายวันรายเดือนไปเนี่ย ก็ โอ้ คือต่อทุนอะ ทำธุรกิจได้เลยอะนะ 10 ไร่นี่นะ แต่เปิ้นก็บ่เอาไปเยียะอย่างนั้น เอาไปตานหื้อกับศาสนา เอาไปตานหื้อกับศาสนา เอาไปสร้างสถานปฏิบัติธรรม หื้อฝรั่งมาปฏิบัติธรรม ทีนี้เมื่อถวายตานหื้อกับมหาวิทยาลัยสงฆ์แล้ว ในฝั่งของมหาวิทยาลัยสงฆ์เองเนี่ย เปิ้นก็บ่มีงบประมาณในก๋านจะมาสร้างอาคารปฏิบัติธรรม มาสร้างตี้พัก มาปรับตี้ปรับตาง ซึ่งใจ๊งบประมาณมหาศาลนะ ท่านผู้ฟัง เปิ้นก็เลยตัดสินใจ๋บริจาคนะ ทุนทรัพย์มาก้อนนึ่ง ประมาณสักล้าน 2 ล้านเนี่ย เบื้องต้น เอามาทำปรับดงปรับดิน แต่ก็บ่กุ้มบ่ปอ ท่านผู้ฟัง ก็เลยขอรับบริจาคนะ จากคนนั้นคนนี้ ตึงตุ๊เจ้าพระสงฆ์ ญาติโยมหลายคนตี้เปิ้นมีจิตศรัทธาในศาสนา ละหันก๋านเอาจริงเอาจังของอันโยมป้อ แล้วก็โยมแม่ เปิ้นก็เลยร่วมกั๋นบริจาคมาส่วนนึ่ง เปิ้นเล่าหื้อฟังว่าได้ประมาณสัก 18 ล้าน แต่ก็บ่กุ้มบ่ปอ เงินบริจาค 18 ล้านนี่นะ ตี้เหลือก็ใจ๊งบประมาณส่วนตั๋วนะ โดยก๋านขายตี้ดินตี้อื่นๆ ก็เอามาสร้างมาแป๋ง ก็ใจ๊อยู่ 40 กว่าล้าน ท่านผู้ฟัง ใจ๊อยู่ 40 กว่าล้านทั้งหมด เป๋นสถานตี้ตี้จุคนได้ 100 200 กว่าคน สัปปะเหมาะแก่ก๋านศึกษาและปฏิบัติธรรม แล้วก็เปิ้นมีระบบก็คือเรื่องของอาหารตี้กิ๋นนั้นเป๋นอาหารเจ อย่างเงี้ยนะ ตั้งแต่สร้างแต่แป๋งมาเนี่ย คนไปใจ๊กั๋นนักมากจากทั่วทุกสารทิศ ตึงตุ๊เจ้าพระสงฆ์ ตึงจาวไทยจาวต่างประเทศ ตี้ประจ๋ำนี่ก็คืออาจ๋ารย์มหาวิทยาลัยเจียงใหม่ เปิ้นจัดปฏิบัติธรรมประจ๋ำปี๋ช่วงวันแม่ เปิ้นก็ไปใจ๊ตี้หั้นตลอดเป๋น 10 10 ปี๋ แล้วก็ฝรั่งมาทุกอาทิตย์ จากทั่วทุกสารทิศมาหั้น หลั่งไหลมาปฏิบัติธรรม เดินจงกรม นั่งสมาธิ มาศึกษาและปฏิบัติธรรม พระครูสมบูรณ์เปิ้นก็เล่าหื้อฟังนะ ว่าตี้สร้างเนี่ยบ่ได้หวังอะหยังนะ บ่ได้หวังจื้อเสียงเงินทอง เพราะว่ามีอยู่แล้ว ได้อยู่แล้ว หมู่นี้ผ่านมาหมดแล้ว ตี้ใค่ได้คือใค่ได้บุญนะ ใค่ได้บุญ มากกว่าบุญก็คือ ใค่สร้างคนหื้อเป๋นมนุษย์ เปิ้นว่าอย่างนั้นนะ ใค่สร้างคนหื้อเป๋นมนุษย์ เพราะว่าเถิงวันนี้คนมันนักกว่ามนุษย์นะ คนมันนักกว่ามนุษย์ คนเนี่ยมันก็มาจากกำว่ากลนะ กลก็คือกวน กวนมันก็สูนกั๋น สูนอะสูนอาน มันยุ่ง มันวุ่นวาย มันยุ่ง มันวุ่นวาย สูนอะสูนอานกั๋น เปิ้นว่าอย่างนั้น ถ้าเป๋นมนุษย์เนี่ย มันจะทำหื้อโลกอยู่ดีมีสุข เพราะว่ามนุษย์มาจากกำว่ามนะ แปลว่าใจ บวกกับกำว่าอุจจยะ หรืออุสยะ แปลว่าสูง ก็คือมนุษย์แปลว่าผู้มีใจสูง เหมือนกับอันกำกรตี้หลวงป้อพุทธทาสเปิ้นบอกว่า เป๋นมนุษย์เป๋นได้เพราะใจสูง เหมือนหนึ่งยูงมีดีที่แววขน ถ้าใจต่ำก็เป๋นได้แต่เพียงคน ย่อมเสียทีที่ตนได้เกิดมา เพราะฉะนั้นเปิ้นก็เลยสร้างคนหื้อเป๋นมนุษย์ โดยก๋านมีศีลมีธรรม ศีลเนี่ยมันทำหื้อคนนั้นเป๋นมนุษย์ โดยเฉพาะศีลห้า เปิ้นก็บอกนะ ถ้าถือศีลห้าเนี่ยสบาย ป้อครูสมบูรณ์เปิ้นก็บอกว่า แม่ครูบัวชมนี่อู้ประจ๋ำว่า ถ้าคนทุกคนมีศีลห้าแล้วเนี่ย ฮั้วก็บ่ต้องล้อม ตึงบ่มีก๋านลักก๋านขโมยอะหยัง อุบัติเหตุรถจน กิ๋นเหล้าเมายา ทะเลาะเบาะแว้ง ทุจริตคดโกงอะหยังก็จะบ่มี ศีลห้านี่เป๋นมนุษยธรรม เป๋นธรรมของมนุษยชน เป๋นธรรมของมนุษยชาติ แล้วจะเยียะจาใดหื้อคนมีศีลมีธรรม ศีลธรรมนี่มันบ่ใจ้ว่าอยู่ๆ แล้วมันจะลอยโย่งโย่งเข้าไปสู่ตั๋วคน มันบ่ใจ้เข้าออกเข้าออกเหมือนกับอันเข้าออกร่างก๋ายคนนี่นะ เหมือนกับอันอากาศหรอก มันต้องฝึก มันต้องเฮียนฮู้ เพราะว่าสาระของศีลนี่ก็คือฝึก ก็คือสิกขา คือเฮียนฮู้ คือปฏิบัติ เนี่ยมันก็ต้องสร้างสถานปฏิบัติธรรมอย่างเงี้ย แต่คุ้มค่า เปิ้นบอกว่าคุ้มค่า คนมาใจ๊ตลอด คณะนั้นคณะนี้ มหาศาลนะผู้ฟัง สำหรับคนตี้มาใจ๊ คุ้มค่ากับก๋านสร้าง 30-40 ล้าน ก็เฮาลองมากึ๊ดผ่อกอยท่านผู้ฟัง ถ้าเป๋นอันคนทั่วไปนี่คงบ่กึ๊ดเรื่องหมู่นี้ ก็กึ๊ดเรื่องธุรกิจ เรื่องกำไรนะ อันนี้เปิ้นฮ้องเศรษฐีของแต๊ เศรษฐีคือผู้ประเสริฐ เศรษฐีคือผู้เจริญ บางคนบ่ได้เป๋นเศรษฐีบ่ได้นะ เป๋นได้แต่คนรวย เป๋นได้แต่คนมีตังค์ เป๋นได้แต่คนรวย เป๋นได้แต่คนมีตังค์ เป๋นเศรษฐีบ่ได้ เพราะว่าเศรษฐีมาจากกำว่าเศรษฐะ แปลว่าเจริญ แปลว่าประเสริฐ แปลว่าเลิศ แปลว่าสูงส่งนะ บางคนนี่มีเงินบ่ดาย แต่บ่ได้ทำตั๋วหื้อดี บ่ได้ทำตั๋วหื้อประเสริฐ บ่ได้ทำตั๋วหื้อสูงส่งนะ บางคนมีเงินตวย เป๋นคนดีตวย อันเนี้ยเศรษฐีของแต๊นะ อย่างป้อครูสมบูรณ์เนี่ย เปิ้นเป๋นคนประเสริฐ สละทรัพย์นะ ก็เหนื่อยอะ เหนื่อยหน่ายกับก๋านได้ ต้องเหนื่อยอะกับก๋านไปเซาะไปแสวงหามา เงินตึง 30-40 ล้านนี่บ่ใจ้ธรรมดานะผู้ฟังเนาะ กว่าจะไปฮิไปหามา ไปฮอมมา อาตมาภาพนะ คือหมื่นเดียวบ่ดายนี่เฮายังกึ๊ดยาก อันนี้เป๋น 30-40 ล้านเนี่ย เปิ้นก็ไปแสวงหา แต่อันนึ่งตี้หันก็คือเปิ้นสละหมด แป๋งสร้างหยังแล้วก็บ่ได้ยึดติดอะหยังนักหนา ตานหื้อกับมหาวิทยาลัยสงฆ์ไป ละอ่อนละเด็กก็ไปใจ๊ เปิ้นก็เล่าหื้อฟังเนาะ แล้วก็ฝากลูกฝากหลานฝากละอ่อนไว้ว่าเนี่ย นึ่ง พุทธศาสนาเป๋นศาสนาตี้ตั้งอยู่บนฐานของเหตุและผล อันตี้สองก็หื้อเจื้อมั่นในเรื่องของกรรม ทำดีได้ดี ทำชั่วได้ชั่ว อันตี้สาม อันนี้สำคัญนะ พระครูสมบูรณ์ กันทภาเปิ้นบอกว่า จะต้องเป๋นคนตี้มีศีลมีธรรม เป๋นมนุษย์หื้อได้มากกว่าเป๋นคน แล้วเปิ้นก็บอกว่า อันในฐานะตี้พวกอันนักศึกษาทุกคนเนี่ย ออกไป จบออกไปจากมหาวิทยาลัยก็ดี ออกไปจากสถานปฏิบัติธรรมนี่ก็ดี จะไปทำหน้าตี้ตี้สำคัญก็คือเป๋นครูลูก เป๋นแม่พิมพ์ของโลกของสังคม เพราะฉะนั้นมันต้องดี มันต้องเยี่ยมกว่าคนอื่น มาเป๋นแม่ปู๋ มันจะไปเป๋นแม่ปู๋ตี้นำลูกปู๋เดินตวยแล้วเบี้ยวไปตวยอย่างเงี้ยนะ มันต้องเป๋นยะเป๋นอย่าง เปิ้นก็เล่าหื้อฟัง อันนี้เป๋นเรื่องนึ่ง ทีนี้ท่านผู้ฟัง ละอ่อนนักศึกษามหาวิทยาลัยเชียงใหม่ คณะศึกษาศาสตร์ ปี๋ 1 เนาะ รหัส 62 น่าจะเป๋นรหัส 62 เขาก็เฮียนมาตั้งแต่ น่าจะเป๋น พฤษภานะ พฤษภาเป๋นต้นมานะ มาศึกษาเฮียนฮู้ในมหาวิทยาลัยเจียงใหม่ และต้องชื่นชมครูบาอาจ๋ารย์ของมหาวิทยาลัยเจียงใหม่ตี้จัดกิจกรรมตี้ดีอย่างอี้ขึ้น บ่ได้แค่ปลูกฝังหื้อละอ่อนเก่ง เป๋นนักวิชาการ เป๋นคนมีความฮู้อย่างเดียว หื้อเขาเป๋นคนตี้มีศีลมีธรรมตวย คนเก่งเนี่ย สิ่งตี้ต้องมีกู้กับความเก่งก็คือศีลธรรม แต่ถ้าเก่งแล้วบ่มีศีลธรรมนะ ความเก่งนั้นก็จะไปทำร้ายสังคมนะ เพราะว่าคือถ้าคนบ่เก่งไปทำชั่วเนี่ย ความชั่วมันก็นักตี้สุดก็ 10 เปอร์เซ็นต์ หรือ 50 เปอร์เซ็นต์ แค่นั้น แต่ถ้าคนเก่งไปทำความชั่วเนี่ย ความชั่วมันระดับ 100 เปอร์เซ็นต์ หมด เพราะฉะนั้นต้องหื้อคนเก่งเนี่ยเป๋นคนดี มันจะได้มาทำสังคมหื้อมันเป๋นไปในเชิงบวกนะ อาตมาภาพไปบรรยายธรรมอบรมเขาเนี่ย ก็ใจ๊หลักสูตร สอนอยู่สามเรื่องหลักๆ ท่านผู้ฟัง สอนอยู่สามเรื่องหลักๆ เรื่องแรกเป๋นเรื่องของคุณธรรมสร้างตน สร้างคน สร้างชาติ เรื่องตี้สองเป๋นเรื่องตี้เขาจะต้องมาฮู้จักตั๋วเก่า ทำความเข้าใจ๋ตั๋วเก่า กำหนดอนาคตของตั๋วเองว่า เฮาจะไปตางใด เฮาชอบอะหยัง เฮาบ่ชอบอะหยัง เฮาทำอะหยังได้ดี เฮาทำอะหยังบ่ได้ดี แล้วตางหน้านี่เฮาจะเป๋นไปอย่างใดนะ ก็เรียกว่า อันตามหาตั๋วตน ค้นหาหัวใจ๋ รังสรรค์ชีวิต ลิขิตทางเดินนะ เรื่องตี้สามก็คือคุณธรรมสำหรับครู คุณธรรมสำหรับครู แล้วก็ต๋อนสุดท้าย ก่อนตี้จะลาจากกั๋นไปก็เป่าคาถาใส่กระหม่อมเขานะ ด้วยคาถาเรื่องสติหื้อเขาได้ฟัง ซึ่งต๋อนตี้เวลามีอยู่เนี่ย ได้จะเล่าเรื่องเหล่านี้หื้อฟัง แต่ได้ไปชมบรรยากาศก่อน ก็ละอ่อนเป๋น 200 ป๋ายท่านผู้ฟัง แต่อยู่ด้วยความสงบนะ บ่วุ่นวะวุ่นวายอะหยังต่างๆ ละอ่อนอายุ 18 19 เนี่ย 19 20 เนี่ย ปี๋ 1 เนาะ 19 บ่ใจ้ธรรมดานะ วัยรุ่นน่ะนะ ถ้าบ่ได้มีระบบระเบียบตี้ดีพอนี่ก็วุ่นวะวุ่นวายเหมือนยับปู๋ใส่กระด้ง แต่นี่อันนึ่งก็คือตางมหาวิทยาลัยเปิ้นก็จัดรุ่นปี้นะ เปิ้นตี้คอยดูแลกั๋นมาก่อนนั้นเนี่ย มาดูแลส่วนนึ่ง ก็ได้ประโยชน์เยอะอยู่ ตางพระวิทยากรตี้ไปอบรมมันก็บ่ค่อยอิดหยังนัก ธรรมะตี้หื้ออันแรกคือคุณธรรมสร้างตนสร้างคนสร้างชาติ อาตมาภาพก็บอกว่าคุณธรรมสร้างตนสร้างคนสร้างชาตินั้นเป๋นสิ่งตี้สำคัญ และเป๋นสิ่งตี้ควรเอามาปฏิบัติใจ๊ในสังคมโดยเริ่มจากตั๋วเฮาก่อน มีอะหยังพ่อง แต่ก็มีอยู่สี่ข้อ อันแรกก็คือมีวินัย อันตี้สองใฝ่เรียนรู้ อันตี้สามคือกตัญญู อันตี้สี่คือรับผิดชอบ สี่ข้อนี้เป๋นคุณธรรมตี้ฮ้องว่า คุณธรรมสร้างตน สร้างคน แล้วก็สร้างชาติ มีวินัย มีวินัยก็แบ่งเป๋นสองอย่าง อาตมาภาพก็บอกเขาอะนะ นึ่ง มีวิธีก๋านดำเนินชีวิตตี้เป๋นระบบ อันตี้สองคือมีวิธีก๋านดำเนินชีวิตตี้เป๋นระเบียบ เป๋นระบบนี่ก็คือเยียะหยังเป๋นเยียะเป๋นอย่าง ฮู้จักก๋านบริหารจัดก๋านเรื่องเวลา อะหยังทำก่อน อะหยังควร อะหยังทำหลัง อะไรทำก่อน อะไรทำหลัง อะไรควรทำ อะไรไม่ควรทำนะ มีวิถีชีวิตอันตี้เป๋นระบบ ตื่นเป๋นเวลา กิ๋นเป๋นเวลา นอนเป๋นเวลา เวลานี้เป๋นเวลาเล่นนะ มีแผนก๋านดำเนินชีวิตว่า อัน 1 วันนี่เฮาจะต้องเยียะหยังพ่อง นึ่ง สอง สาม สี่ ห้า 1 เดือน 1 อาทิตย์ 1 ปี๋ บ่ใจ้ว่าหื้อชีวิตมันเป๋นไปต๋ามยถากรรมนะ บ่ล่องต่องแต่ง เป๋นไปเรื่อยๆ ขึ้นๆ ลงๆ ดีๆ ฮ้ายๆ โดยตี้บ่มีอะหยังมากำกับ บ่มีอะหยังมาเป๋นเยียะเป๋นอย่าง ก็บอกเขาว่า ในต่างประเทศเนี่ย เปิ้นวิจัยกั๋นออกมาแล้วว่า วิถีชีวิตของคนตี้มีระบบ มีระเบียบเยียะหยังเป๋นเยียะเป๋นอย่างเนี่ย มันประสบความสำเร็จสูงมาก แล้วคนตี้บ่มีระบบระเบียบเนี่ย บ่เป๋นเยียะเป๋นอย่างนี่ มักจะบ่ประสบความสำเร็จในชีวิต เปิ้นในต่างประเทศ เปิ้นเอาอันคนประมาณสัก 30 40 50 คน มาทดลอง ก๋านทดลองนี่ใจ๊ระยะเวลาหลายปี๋ ท่านผู้ฟัง เป๋นสิบสิบปี๋ แบ่งคนเป๋นสองกลุ่ม กลุ่มแรกดำเนินชีวิตด้วยความเป๋นระบบระเบียบ มีวิธีก๋านดำเนินชีวิตนะ มีความเป๋นเยียะเป๋นอย่างในก๋านดำเนินชีวิต แหมกลุ่มนึ่งไปเลยนะ บ่มีอะหยังสักอย่างอะ ป่องล่องต่องแต่งไป ใค่เยียะหยังก็เยียะ บ่ใค่เยียะหยังก็บ่เยียะ ธรรมดาธรรมดาไป ปรากฏว่าต๋อนตี้เขาติดต๋ามลามตวยนะท่านผู้ฟัง คนตี้มีวิถีชีวิตเป๋นระบบระเบียบ เป๋นเยียะเป๋นอย่างเนี่ย ประสบความสำเร็จ 80% ส่วนคนตี้อันมีวิถีชีวิตตี้บ่เป๋นเยียะเป๋นอย่างเนี่ย ไปเรื่อยไปเปื่อยอย่างละอ่อนเฮาบ่าเดี่ยวนี้นะ ประสบความสำเร็จเพียง 10% เต้าอั้น เพราะฉะนั้น อันมีวินัยเนี่ย ก็คือก๋านมีวิถีก๋านดำเนินชีวิตตี้เป๋นระบบเนี่ยก็เป๋นเรื่องสำคัญ อันตี้สองก็คือ มีวิถีก๋านดำเนินชีวิตตี้เป๋นระเบียบ ระเบียบเอาตั้งแต่ในตี้นอนอะ ในห้องนอนอะ อันเข้าของเครื่องใจ๊ถูกจัดวางอย่างเป๋นระเบียบ ง่ายต่อก๋านนำมาใจ๊ ง่ายต่อก๋านจัดเก็บ ง่ายต่อก๋านดูแลรักษา ตื่นนอนมาก็พับผ้าห่มตี้นอน เกิบนะ วางเป๋นเยียะเป๋นอย่าง อาตมาฝึกเขาตั้งแต่พับตี้นอนนะ เกิบ ถอดเกิบ เรียงเกิบเป๋นเยียะเป๋นอย่าง บ่เป๋นวุ่นวาย วางนั่งเป๋นแถวเป๋นแนว ฝึกความมีวินัยนะ ตรงต่อเวลา เรื่องของอันกระชับเวลา บ่อืดอาดยืดยาด ปฏิบัติต๋ามกติกาต่างๆ นะ ก็คือมีวินัย มีวิถีก๋านดำเนินชีวิตตี้เป๋นระเบียบนะ ก็สอนเขาเป๋นเยียะเป๋นอย่าง อันนี้คือวินัย แล้วก็บอกเขาว่าวินัยนั้นมันบ่ใจ้ข้อบังคับนะ วินัยนั้นมันเป๋นเครื่องมือตี้เอื้อหรือว่าเกื้อกูลเฮานั้นเจริญรุ่งเรืองในก๋านดำเนินชีวิต มันทำหื้อทุกอย่างมันง่าย มันสะดวกขึ้น วินัยมาจากกำสองกำบวกกั๋น ก็คือกำว่าวิกำนึ่ง วินี้แปลว่าวิเศษก็ได้ แปลว่าแจ้งก็ได้ แปลว่าต่างก็ได้นะ นยะเนี่ยแปลว่านำไป ปาไป เอามาบวกกั๋นก็คือวินัย แปลว่า วินัยนี่ก็คือนำไปให้ประเสริฐ นั่นหมายความว่าถ้าคนใดมีวินัยเนี่ย ชีวิตจะถูกนำไปในตางตี้มันประเสริฐ ถูกนำไปหื้อมันเลิศ ชีวิตจะเป๋นชีวิตตี้เลิศนะ นี่คือวินัย มีวินัยนะ ก็เลยยกตั๋วอย่างประเทศญี่ปุ่นเนาะ ตี้เปิ้นมีวินัยเข้าแถวบ่แซงคิว เป๋นเยียะเป๋นอย่างนะ มีวินัย ของเฮานี่มัน วุ่นวะวุ่นวาย บ่เป๋นระบบระเบียบ ใค่เยียะหยังก็เยียะ เยียะเวลาใดก็เยียะ เฮาสังเกตอะ วันพระวันศีลเนี่ย เอาเกิบหน้าวิหารเป๋นตั๋วอย่างเนาะ แต่ถ้ามันเรียงดีๆ มันจัดดีๆ เป๋นเยียะเป๋นอย่างนะ มันฝึกอย่างอี้นะ ก็จะเป๋นระเบียบ ของเฮานี่ อะหยังเป๋นหยัง ของใผเป๋นของใผ บ่ฮู้ ลงมา ถ้าคนนักๆ หลายๆ นี่ปั๊ดกั๋น งานวันพระวันศีลในวิหารนะ มันดูวุ่นวะวุ่นวาย มันอะหยังเป๋นหยัง ลงของเก้งนะ มันบ่เป๋นระเบียบ ตี้จริงพุทธศาสนาเนี่ยก็อู้เรื่องวินัย เนี่ยอย่างนึ่งว่าอย่างอั้น ท่านผู้ฟัง ก่อนตี้จะมาจื้อพุทธศาสนาเนี่ย เก๊ามูลเดิมทีเนี่ย ศาสนาเฮานั้นจื้อว่าธรรมวินัย ก็เอาต๋อนตี้พระพุทธเจ้าปรินิพพานน่ะ สุมาเต๊อะท่านผู้ฟัง ต๋อนตี้ต๋ายอะ อันเปิ้นก็ถามว่า มีสาวกถามว่า แล้วเมื่อพระพุทธองค์ปรินิพพาน ดับขันธปรินิพพานไปแล้ว ต๋ายไปแล้ว จะเอาใผมาเป๋นศาสดาแตนพระองค์ พระพุทธเจ้าก็ตรัสบอกว่า เอาธรรมวินัยเนี่ยแตนนะ แล้วก็บอกว่า ในธรรมวินัยนี้ แต่ก่อนน่ะนะ ก็บอกว่าในธรรมวินัยนี้มีคำสอนอย่างอี้อย่างอั้น นั่นแสดงว่าจื้อพุทธศาสนาเดิมทีก็คือธรรมวินัย มีตึงธรรม มีตึงวินัย แต่เถิงวันนี้เฮาเอาธรรมมาปฏิบัติ บ่เอาวินัยมาปฏิบัติ มันก็เลยบ่เป๋นตี้เป๋นตาง มันก็เลยบ่เป๋นเยียะเป๋นอย่าง บ่เป๋นระเบียบ ตี้แต๊ต้องเอามากู้กั๋น ก็คือตึงธรรมตึงวินัย วันนี้เอาธรรมมาอย่างเดียว วินัยบ่เอามา มันก็บ่เป๋นเยียะเป๋นอย่าง ก็ไปผ่อวันพระวันศีลเนาะ ไปผ่องานปอยงานลามงานอะหยังตี้เปิ้นจัดกั๋นคนนักๆ อะ มันสูนอะสูนอาน บ่เป๋นเยียะเป๋นอย่าง แต่บางตี้บางแห่งเปิ้นก็จัดดีนะ อันนี้คือมีวินัย สอง ใฝ่เรียนรู้ ใฝ่เรียนรู้นี้มีอยู่สามเรื่อง ก็คือตั้งใจ๋เรียน เพียรหนีอบายมุข ไม่คลุกเรื่องเพศ ก็เล่าหื้อเขาฟังว่าละอ่อนบางคนนี่เปิ้นขาดโอกาสในก๋านเฮียนนะ เฮานี่ โอ้ ได้มาเฮียนสถาบันก๋านศึกษาอันทรงเกียรติ มีจื้อเสียง มีคุณภาพ เพราะฉะนั้นต้องฮักเฮียน ต้องใฝ่เฮียนฮู้ ก็ยกตั๋วอย่างสามเณรหลักสูตรทวิศึกษาตี้มาอยู่ตวยเนี่ย 30-40 รูปเนี่ย โอ้ เปิ้นลำบาก เปิ้นบ่มีโอกาสได้เฮียน และเฮียนลำบากก็นั่งรถไฟมาเฮียนอะ นั่งรถไฟมาเฮียน ตื่นตั้งแต่ตี 4 แจ้งบ่แจ้งก็ต้องมาจ้วยเหลือตั๋วเอง อันไฟก็บ่มี ลำบาก เวลาเยียะก๋านบ้านต้องต๋ามเตียนพ่อง เอาไฟฉายมาส่องพ่อง ของเฮานี่ปดโต๊ะ มีหอ มีรถ มีหยังพร้อมหมดทุกอย่าง ต้องใฝ่เฮียนฮู้ แล้วก็อันเฮียนนี่มัน เฮาก็กึ๊ดว่ามันตุ๊กข์ละ มันลำบากสุดละ แต่คนส่งเฮียนเนี่ยตุ๊กข์กว่า อาตมาภาพก็เล่าหื้อเขาฟังครับ เพราะอาตมานี่เป๋นคนส่งคนเฮียนหนังสือ เกื้อกูลสนับสนุนละอ่อนตี้เฮียนหนังสือ ส่งก้าเทอมเปิ้น หยังเปิ้น เอ็นดูเขานะ ตึงละอ่อนน้อย ละอ่อนใหญ่ ประถม มัธยม ตี้อยู่ตวย ตี้บ่อยู่ตวยก็มี โอ้ สิ้นเดือนมานี่ใก้เถิงตี้จะต้องมาจ่ายก้าเทอมหื้อเขา จ่ายก้ารายเดือนหื้อเขา ก้าใจ๊จ่ายเนี่ย โอ้ ต้องมันบ่ใจ้ธรรมดา ไปเซาะหาแสวงหามาก็ต้องเก็บเอาไปใส่ไว้ในอันสมทบทุนไว้หั้น จะไปใจ๊หยังเป๋นหยังบ่ได้ละ เพราะว่าถ้าเอาไปใจ๊เหียก็บ่มีหื้อเขาละนะ อันนี้ก็เรื่องนึ่ง เล่าหื้อเขาฟัง ต้องใฝ่เรียนรู้นะ ใฝ่เรียนรู้ก็คือมีอยู่สามอย่าง ตั้งใจ๋เรียน เพียรหนีอบายมุข อบายมุขก็คือเหล้ายาต่างๆ เป๋นนักศึกษา เป๋นวัยรุ่นนี่มันชอบละ แอ่วเธคผับคลับบาร์ คาราโอเกะ ร้านอาหาร สถานบันเทิง ติดกมติดเกม อันนี้เป๋นเรื่องของอบายมุขตังนั้นนะ เฮาก็ละเว้นไป แล้วก็บ่คุกเรื่องเพศ วัยร่ำวัยเรียนเนี่ยก็ต้องตั้งใจ๋เฮียน ต้องอันฮู้จักกามสังวร สำรวมระวังในกามนะ ลดก๋านมีเพศสัมพันธ์ แต่ถ้ามันมีซึ่งเป๋นวัยรุ่นก็ต้องฉลาดในเรื่องก๋านป้องกั๋น บ่หื้อเกิดก๋านอันต๊องในวัยเรียนก็จะเป๋นปัญหาตี้ออกข่าวเนาะ ตี้เปิ้นอันมีข่าวนักศึกษาไปลักทำแท้งพ่อง ไปเอาลูกไปขว้างพ่องหยังพ่องนี่นะ ก็เกิดเหตุจากก๋านตี้บ่มีกามสังวร สำรวมระวังในกาม บ่ฮู้จักเรื่องของก๋านฉลาดในเรื่องก๋านป้องกั๋นแก้ไข อันนี้ก็ฝากไว้หื้อเขา ใฝ่เรียนรู้ กตัญญู กตัญญูก็อู้เถิงเรื่องคนดีในพุทธศาสนาตี้มุ่งไปตี้คนตี้มีความกตัญญู เพราะว่าพระพุทธเจ้าตรัสว่า นิมิตตังสาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูนั้นมันเป๋นเครื่องหมายของคนดี ถ้าเฮาจะผ่อไขว่าคนไหนเป๋นคนดีบ่ดีเนี่ย ก็ผ่อตี้ความกตัญญูหั้น ถ้าเขามีความกตัญญูแล้ว เขาก็จะเป๋นคนดีนะ มันเป๋นเครื่องหมาย มันเป๋นโลโก้ของคนดี ก็คือความกตัญญูนี้ เมื่อกตัญญูแล้วเนี่ยอย่างใดอะ ก็ทำหน้าตี้ของตั๋วเอง วันนี้เฮามีหน้าตี้เฮียนหนังสือก็ทำไป จะไปกึ๊ดว่า อันเดี๋ยวรอเฮียนจบก่อน ก้อยเอาสตางค์ ก้อยทำงานแล้วเอาสตางค์ไปเลี้ยงดูป้อแม่ อาตมาภาพบอกว่า โอ้ กึ๊ดอย่างอั้นนี้มันกึ๊ดอนาคตปู้นลูก มันขวายล้ำไป เกิดเฮาเฮียนบ่จบ เฮาก็บ่ได้เลี้ยงนี้ เกิดเฮาต๋ายไปเหียก่อน เฮาก็บ่ได้เลี้ยงเปิ้นนี้ เกิดเปิ้นต๋ายไปเหียก่อน เฮาก็บ่ได้เลี้ยงเปิ้นนี้ เพราะฉะนั้นสิ่งตี้ควรทำตี้สุดคือทำปัจจุบันหื้อดี ทำหน้าตี้ของตั๋วเอง ตั้งใจ๋เฮียนเนี่ย ป้อแม่เปิ้นก็จื้นอกจื้นใจ๋แล้ว เปิ้นบ่ได้หวังอะหยังนัก อันนี้คือกตัญญู สุดท้ายความรับผิดชอบ อู้เถิงเรื่องของก๋านตรงต่อเวลา ความเสียสละ ความรับผิดชอบนะ มีสัจจะ เรื่องของงานก๋านมีจิตอาสา จิตสาธารณะ มีน้ำจิตน้ำใจ๋เกื้อกูล แบ่งปั๋นกั๋นหยังกั๋นนะ อันนี้เป๋นคุณธรรมสร้างตน สร้างคน สร้างชาติ มีวินัย ใฝ่เรียนรู้ กตัญญู รับผิดชอบ ถ้าเปิ้นปฏิบัติได้ต๋ามนี้เนี่ย เฮาก็จะได้คนดี ได้สังคมดีนะ ละอ่อนเปิ้นก็ชอบใจ๋นะ ได้เฮียนฮู้ ได้เข้าใจ๋ อ้อ มันต้องอย่างอี้นะ หลังจากนั้นก็อู้เถิงเรื่องของอันก๋านต๋ามหาตั๋วตน ค้นหาหัวใจ๋ รังสรรค์ชีวิตลิขิตทางเดิน หื้อเปิ้นมาค้นผ่อตั๋วเก่าว่าตั๋วเก่าถนัดอะหยัง ชอบอะหยัง ก็ปรารภเหตุอะ บอกเขาว่า ถ้าเฮาบ่ฮู้ว่าเฮาต้องก๋านอะหยัง เฮาก็จะบ่ได้ในสิ่งตี้เฮาต้องก๋าน แต่ถ้าเฮาฮู้ว่าเฮาต้องก๋านอะหยังเนี่ย เฮาก็จะได้ในสิ่งตี้เฮาอยากได้ เฮาบ่ฮู้ว่าเฮาอยากได้อะหยัง เฮาก็จะบ่ได้หยังสักอย่าง ถ้าบ่ฮู้ว่าเฮาอยากได้อะหยังนะ หากว่าเราไม่รู้ว่าเราอยากได้อะไร เราก็จะไม่ได้อะไร หากว่าเรารู้ว่าเราต้องการอะไร หรือเราอยากได้อะไร เราจะได้ในสิ่งที่ต้องการ หรือได้ในสิ่งที่อยากได้ เป้าหมายมันเป๋นเรื่องสำคัญมาก ก๋านฮู้จักตั๋วเก่าก็เป๋นเรื่องสำคัญ ฮู้จักตั๋วเก่าว่าตั๋วเก่าถนัดอะหยัง ชอบอะหยัง ทำอะหยังได้ดี ทำอะหยังบ่ได้ดี เรื่องหมู่นี้ เปิ้นนักปราชญ์เปิ้นบอกว่า อันต้องทำในสิ่งตี้เฮาทำได้ดีตี้สุดนะ จะไปทำในสิ่งตี้เฮาทำบ่ได้ เพราะว่าก๋านไปแก้ในสิ่งตี้เฮาบ่ถนัดเนี่ย มันใจ๊ทรัพยากรสูง ใจ๊เวลาสูง บ่คุ้มค่ากับก๋านได้ลงทุน แต่ไปพัฒนาในสิ่งตี้ตั๋วเองทำได้ดีอยู่แล้วเนี่ย มันเป๋นก๋านทำหื้อเกิดก๋านคุ้มทุนได้ดีตี้สุด ต้องฮู้จักตั๋วเก่าเหียก่อนนะ ว่าตั๋วเก่าเป๋นคนจาใด ฮู้มอก ฮู้ประมาณตั๋วเก่า ชอบอะหยัง บ่ชอบอะหยัง ทำอะหยังได้ดี ทำอะหยังบ่ได้ดี เป๋นคนจาใด เข้าใจ๋ตั๋วเก่า แล้วก็วางอนาคตไว้ตังหน้า ว่าตังหน้านี่เฮาจะเป๋นอะหยัง เฮาจะเยียะอะหยัง เสร็จแล้วเฮาก็จะมีความสุขกับก๋านได้เยียะได้ทำนั้น เพราะว่ามันทำออกมาจากความเป๋นตั๋วตนของเฮา ก็เล่าหื้อเปิ้นฟัง เปิ้นชอบใจ๋เรื่องนี้นะ โบกอะ นะ เปิ้นชอบใจ๋เรื่องนี้ ตี้จริงเรื่องนี้ต้องเป๋นเรื่องแรกนะ ในระบบก๋านศึกษา ประเทศญี่ปุ่นเนี่ย เปิ้นสอนหื้อคนเปิ้นมีสองอย่าง อย่างแรกต้องค้นหาตั๋วเองหื้อเจอเหียก่อน อย่างตี้สองก็คือต้องเป๋นคนสร้างสรรค์ต๋ามความถนัดของตั๋วเก่าตี้ค้นเจอนั้น แต่ประเทศไทยเนี่ยเฮาเฮียนสะปะ เฮียนหมดทุกเรื่อง แล้วบ่เก่งสักเรื่อง กว่าจะสดออกมาเก่งได้แต่ละเรื่องนี่มันเป๋นเรื่องของก๋านลำบาก อันเปิ้นฮ้องว่าก๋านศึกษามันบ่ตรงต่อความต้องก๋านของคนนะ ก็เล่าหื้อเปิ้นฟังเรื่องนี้ และเรื่องสุดท้ายนะ อู้เถิงเรื่องของอันความเป๋นครู ธรรมะของครู คุณธรรมของครู โดยอู้เถิงความหมายหื้อเปิ้นได้ฟังก่อนว่า กำว่าครูเนี่ยมาจากกำว่าคะรุนะ เหมือนบ้านเฮาอะ คุ คะรุ คะรุนี่แปลว่าหนักนะ ภาษาบาลีเนี่ยแปลว่าหนัก หนักอะหยัง ก็คือคน ความเป๋นครูนี่ต้องเป๋นคนตี้มีความหนักแน่น หนักแน่นด้วยสองอย่าง ก็คือหนักแน่นด้วยความฮู้นะ ความฮู้ต้องแน่น ต้องเก่ง ต้องเชี่ยวชาญในเรื่องตี้สอน ก็เก่งเชี่ยวชาญระดับไหน ระดับฮู้จัก ฮู้จริง แล้วก็ฮู้แจ้งนะ รู้จัก รู้จริง รู้แจ้ง อันตี้สองก็คือเป๋นคนตี้หนักแน่นในพฤติกรรมตี้ดี ถ้าจะสรุปรวมกั๋นก็คือมีทั้งวิชาคือความรู้ มีทั้งจรณะคือความประพฤติตี้ดีนะ เป๋นแบบเป๋นอย่าง เป๋นเบ้าหื้อเปิ้นได้ นี่คือคะรุ ก็คือครู แปลว่าหนักแน่น ครูนี่คือผู้หนักแน่น หนักแน่นไปด้วยวิชาคือความรู้ หนักแน่นไปด้วยจรณะคือความประพฤติตี้ดีนะ ความประพฤติตี้ดีของครูนี่หยัง ก็คือถือศีลห้าละอบาย ครูจะต้องถือศีลห้าละอบาย ศีลห้าก็คือศีลห้าข้อ ละอบายก็คืออบายมุขทั้งหก อบายมุขทั้งหกก็มีหยังพ่อง ดื่มสุรา เที่ยวดูการละเล่น อย่างเล่นการพนัน เกียจคร้าน อย่างนี้เป๋นต้นเนาะ ต้องละหมู่นี้ นี่คือความเป๋นครู หรือว่าคะรุ ครู มาจากกำว่าคะรุ แปลว่าหนักแน่น หนักแน่นไปด้วยวิชาคือความฮู้ ฮู้จัก ฮู้จริง ฮู้แจ้งในวิชาตี้สอน หนักแน่นด้วยจรณะคือความประพฤติตี้ดี ความประพฤติตี้ดีของครูนี่ก็คือจะต้องถือศีลห้าละอบาย เสร็จแล้วก็บอกว่า อันคุณธรรมหรือธรรมะอะหยังตี้จะทำหื้อครูนั้นเป๋นครูมืออาชีพ บ่ใจ้เป๋นอาชีพครู เป๋นครูมืออาชีพมากกว่าเป๋นอาชีพครูนี่เนาะ ก็มีสองเรื่อง นึ่ง รักในสิ่งตี้ทำนะ ครูต้องฮักในสิ่งตี้ทำ ภาษาพระเปิ้นฮ้องว่าต้องมีฉันทะ ความฮักความพอใจ๋ในสิ่งตี้อยากทำ มันเริ่มจากฉันทะนี้ อาตมาภาพก็เล่าหื้อฟังว่าความอยากมีสองอย่างเนาะ อยากแบบตัณหากับอยากแบบฉันทะ อยากแบบตัณหานี่เป๋นอยากแบบกิเลส นำไปสู่ก๋านทำลาย ก๋านเบียดเบียนนะ แต่อยากแบบฉันทะเนี่ยมันเป๋นอยากแบบสร้างสรรค์ เพราะเมื่อเฮาอยากทำหรือปอใจ๋ตี้จะทำ ก็จะนำไปสู่ความเต๋มใจ๋ทำ เมื่อเต๋มใจ๋ทำแล้วเนี่ยก็จะตั้งใจ๋ทำ เมื่อตั้งใจ๋ทำแล้วก็จะมีความสุขขณะทำ หรือว่ามีความสุขตี้ได้ทำ เพราะฉะนั้นจุดสตาร์ท จุดระเบิดนะ ของความเป๋นครูนั้น จะต้องเริ่มจากระเบิดจากข้างใน เหมือนตี้พระเจ้าอยู่หัวรัชกาลตี้ 9 ตรัสไว้ คือต้องรักในสิ่งตี้ทำ อันแรก อันตี้สอง ครูนั้นคือผู้สร้างแรงบันดาลใจ๋ ต้องไปกระตุ้น ไปสร้างหื้อละอ่อนนั้นเกิดความฮักในสิ่งตี้อันเฮาสอน ในสิ่งตี้ครูสอน สร้างความฮักขึ้นก่อน ถ้าเปิ้นเต๋มใจ๋ เปิ้นปอใจ๋ หรือว่าเต๋มใจ๋ตี้จะเฮียนนะ เปิ้นก็จะตั้งใจ๋เฮียนนะ เปิ้นก็จะมีความสุขขณะเฮียน อันนี้ก็ฝากไว้หื้อเปิ้น แล้ววันสุดท้าย ก่อนจะกลับ ก็มอบธรรมคำสอนไว้ว่า หื้อเฮาตังหลาย เป๋นคนตี้ทำตั๋วหื้อเป๋นตี้ฮักนะ เป๋นตี้ฮัก เพราะครูเนี่ย ก๋านจะสอนกั๋นได้เนี่ยมันต้องฮักกั๋นเนี่ยก่อน คือถ้าเปิ้นฮักเฮา เปิ้นเลื่อมใสศรัทธาเฮาเนี่ย เวลาเฮาสอนหยังเปิ้นก็ฟัง เปิ้นก็ปฏิบัติ นะ แต่ถ้าตรงกั๋นข้าม ถ้าบ่ฮักกั๋น บ่เข้าใจ๋กั๋น บ่เคารพนับถือกั๋นแล้วเนี่ย จะสอนจะใดมันก็ตึงบ่เอา ก็คือคนบางคนน่ะสอนเรื่องบ่ดี ปาไปในตางตี้มันบ่ดี แต่มันฮักกั๋น มันเคารพกั๋น มันศรัทธากั๋น มันก็ฟัง มันก็ปฏิบัติต๋าม แต่คนนึ่งสอนดีแต๊ อย่างดีแต๊ แต่มันบ่ได้ฮับก๋านเคารพศรัทธาจากเขา เขาก็บ่ฟัง เพราะฉะนั้นต้องสร้างความฮักหื้อเขาก่อน ก๋านจะหื้อคนฮักเนี่ย พระเจ้าก็ตรัสไว้เนาะ ต้องมีสังคหวัตถุสี่นะ โอบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสม โอบอ้อมอารี วจีไพเราะ สงเคราะห์ผู้คน วางตนให้เหมาะสม อันนี้ควรทำ และแถมอันนึ่ง ท้ายที่สุด ก่อนเขาไปก็เป่าใส่กระหม่อมเขาบอกว่า มากกว่ารู้ดีรู้ชั่วรู้ทั่วไป คือการรู้จักระงับยับยั้งชั่งใจตนเองนะ มากกว่ารู้ดีรู้ชั่วรู้ทั่วไป คือการรู้จักระงับยับยั้งชั่งใจตนเอง สุดท้ายก็จบกิจกรรม เขาก็สะท้อนมาว่าได้ประโยชน์อย่างนักหนาจารีเหมือนกั๋น ครูบาอาจ๋ารย์เปิ้นก็จะสะท้อนออกมาอู้เอ่ยกั๋น อันนี้เป๋นกิจกรรมท่านผู้ฟัง เอามาเล่าให้ท่านผู้ฟังตังหลายได้ฟังเพื่ออนุโมทนาบุญด้วยกั๋น ว่าตี้ผ่านมาเนี่ย วันตี้ 30 วันตี้ 1 ตี้ผ่านมาเนี่ย อาตมาภาพนะ ได้ไปบรรยายธรรมอบรมให้กับนักศึกษา คณะศึกษาศาสตร์ มหาวิทยาลัยเชียงใหม่ ณ สถานปฏิบัติธรรมนานาชาติ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิเขตเชียงใหม่ บ้านศรีวังทาน ตำบลป่าไผ่ อำเภอสันทรายนะ โดยตี้สถานที่แห่งนี้ พระครูสมบูรณ์ กันทปา เป๋นผู้ริเริ่มนะ ได้สร้างขึ้นมาแล้วก็ถวายให้กับมหาวิทยาลัยสงฆ์ พระครูก็ได้ไปหื้อโอวาทนะ ได้มาฮ่วมกิ๋นฮ่วมตานทำบุญ อันกับงานกฐินวันตี้ 19 ตวยนะ ท่านผู้ฟังเหลือบแลผ่อเวลาแล้ว เหลือเวลาประมาณสัก 10 กว่านาทีนะ ตอนนี้ก็จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ท่านผู้ฟังตี้ฟังอยู่ตางบ้านสามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 บ่ฮู้ว่าจะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใด วันนี้มัวก้าเฝ้าระวังน้ำกั๋น ตี้ไหนน้ำท่วมฝนตก น้ำป่าไหลหลาก ดินโคลนถล่มอย่างใดก็เล่าหื้อฟังพ่องนะ จ้วยเหลือกั๋นดูแลกั๋นไปต๋ามประสาปี้น้องญาติธรรมตี้ติดต๋ามฮับฟังรายก๋านกั๋น เรียนเชิญเจริญพรท่านผู้ฟังเน่อ ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ออกอากาศทุกวันอังคารในช่วงเวลาตี 4 จ๋นเถิงตี 5 ตางสถานีวิทยุหลักก็คือตาง FM 96 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเชียงใหม่ คลื่นพุทธศาสนาและจริยธรรมของวัดพระบรมธาตุดอยสุเทพ ตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่นหลายสถานี แล้วก็ออกอากาศสดตางเฟซบุ๊กไลฟ์ของคลื่นของวัดฝายหินตวย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาครับ ท่านพระอาจารย์ อ้าว เจริญพร คุณโยม ครับ จ๋ำกั๋นได้อยู่ก่อ ได้ ได้ คุณโยมโกวิทเนาะ เป๋นจาใดพ่อง ครับ ฝนตกพ่องก่อคุณโยม ตะคืนตก คืนฮุ่ง คืนเมื่อเจ๊านี่หยุดแล้วครับ อ๋อ น้ำบ่มีปัญหากับน้ำกับหนอง น้ำท่วม น้ำท่วมนี่บ่มีเนาะ อ๋อ ถ้าท่วม ถ้าน้ำท่วมบ้านของผมนี่แปลว่าบ้านโฮ่งป่าซางนี่อยู่บ่ได้แล้วครับ ผมอยู่บนดอย บ่เหลือหมดสัก บ่เหลือสักคนนะเนาะ แถวนั้นนะเนาะ เออ ครับ อำเภอบ้านโฮ่ง ป่าซาง ดอยหล่อนี่จะบ่เหลือสักหลังคาแล้ว ถ้าขึ้นท่วมบ้านผมดอยหลังถ้ำนี่นะครับ แต่ดี แต่แถวตังลุ่มนี่ก็บ่มีเนาะ บ่มี ครับ นะ ตังปุ้นนี่หยุดแล้วครับคุณนะ มาอ่อยๆ เนาะ มาอ่อยๆ อยู่ ตกอยู่ อ๋อ แต่มันก็ซึงๆ ไปอย่างเงี้ยนะ ครับ ก็เฝ้าระวังกั๋นอยู่ เพราะว่าตะวานี้น้ำท่วมหน้าวัด ท่วมสะพานแหมรอบละ อ๋อ แต่ก็ลดลงละต๋อนนี้เนาะ นะ ครับ ก็เป๋นห่วงกั๋น อู้เอ่ยเรื่องนี้ก็เพราะว่าเป๋นห่วงปี้น้องกั๋นเนาะ ครับผม นะว่าเป๋นเนี่ย เป๋นก๋ำลังใจ๋หื้อต้านเน่อ สาธุ อนุโมทนาบุญคุณโยมโกวิทเนาะ ครับ ไหว้สาครับ สาธุ สาธุ อนุโมทนา สายแรกเข้ามาคุณโยมโกวิท บ้านดอยหลังถ้ำ อำเภอบ้านโฮ่ง จังหวัดละปูน ก็เรื่องแรกตี้อู้กั๋นก็คือเรื่องน้ำ เป๋นห่วงญาติโยม เพราะว่าหันข่าว หันข่าว จะบ่ใจ้ได้ดูทีวีนะ เพราะว่าอาตมาภาพบ่ดู แต่ว่ามันเห็นใน อันในเฟซบุ๊กเปิ้นก็ออกกั๋น ตี้ต่างๆ โดยเฉพาะอีสานนี่หนักมากนะ บ้านไผ่ ขอนแก่นเนาะ แล้วหลายตี้หลายตางก็น่าเป๋นห่วง ตางลำปางนี่มีหลายตี้เหมือนกั๋น แต่ว่าของเฮานี่มันท่วมบ่เมิน มันน้ำป่ามาก็มา น้ำลดก็ลด แต่ของเปิ้นนี่อยู่เมิน น่าเป๋นห่วง พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันคุณโยมแม่หรี่วิทยุหน้อยนึ่งเน่อ เพราะว่าอันถ้าอู้เอ่ยตางวิทยุ ถ้ามันเปิดดังเนี่ยมันจะสะท้อนแม่ แม่ฟังตางโทรศัพท์แล้วก็หรี่วิทยุเนาะ เจริญพร ไหว้สาเจ้า บ้านห้องหลวงเน่อ อ๋อ เจริญพรโยมแม่ สัญญาณชัดเจนดีเนาะแม่เนาะ ใสแจ๋วเจ้า ต้านมหาเทพใสแจ๋ว โอ้ อนุโมทนาบุญเน่อแม่เน่อ เจ้า หื้อก๋ำลังใจ๋เน่อ ฟังประมาณตี 3 มาแล้วเจ้า โอ้ สาธุ สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา เจ้า อยู่ฟังตลอดเน่อ สาธุ เป๋นตั๋วแทนของบ้านห้องเจ้า บ้านห้องลำพูน สาธุแม่ อนุโมทนาเน่อ เจ้า เปิ้นบ่โทรกั๋น แม่อุ๊ยโทร ดี เป๋นตั๋วแทนเปิ้น เปิ้นก็ฟังกั๋นนัก ฟังกั๋นนัก แต่หื้อแม่อุ๊ยเป๋นตั๋วแทนโทรมาเนาะ เจ้า ฟังกั๋นทุกบ้านเลยอะ โอ้ อนุโมทนาบุญเน่อ บ้าน ห้อง บ้านป่าปุ๋ย ห้วยตาล เปิ้นฟังกั๋น เอา ดีแม่ดี เปิ้นบ่โทรกั๋นว่า อนุโมทนาบุญนะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ฟังตลอด หื้อก๋ำลังใจ๋ต้านมหาเน่อเจ้า สาธุ เจริญพร เจริญพร เจ้า สาธุนะ โยมแม่จากบ้านห้องหลวง บ้านห้องละปูน โทรเข้ามานะ บอกสัญญาณชัดแจ๋วเลย ใสแจ๋วเลย อันเปิ้นฟังกั๋นนัก แต่เปิ้นบ่ค่อยโทรกั๋นเนี่ยเนาะ อันบ้านห้องละปูนนี่มาสองสายแล้วเน่อ นะ ตี้เมืองน่าน ตี้อันเจียงฮาย เจียงใหม่ ลำปาง แป้ น่าน พะเยา ตี้ไหนตางใดก็เรียนเชิญเจริญพรนะ ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า ท่านพระอาจารย์ อันโยมแม่แนะนำตั๋วหน้อย แม่จันทร์ เรืองใส บ้านเวียงต้าก๋านเจ้า เวียงต้าก๋าน สันป่าตอง เจียงใหม่เนาะแม่เนาะ เจ้า อันสันป่าตอง เจียงใหม่ เวียงต้าก๋าน ฝนหยุดหรือยังแม่ หรือตกอยู่ ตกอันหมอกสุยๆ เนี่ยเจ้า เอาอย่างเดียวกั๋นกับลำปางเนาะ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี แม่ดีใจ๋ตวยนักศึกษาตี้ได้มาฮับธรรมะของพระอาจารย์เจ้า โอ้ เจริญพร เป๋นบุญของเขาเนาะแม่เนาะ นะ โอ้ ถ้าได้มาฮับธรรมะอย่างอี้นี่ โอ้ จิตใจ๋เขาก็จะดีมาแถมจั๊บนะจ๊ะเนาะ แม่น แล้วเขานี่ซ้ำไปเป๋นแม่พิมพ์ลูก เป๋นครูนะ ต้องแน่นหน้อยนึ่ง เนาะแม่เนาะ เขาก็ต้องตระหนักมาได้ในใจ๋ตลอดแล้วเนาะ ใช่ แต่ดูแล้วก็ได้ผลดี เพราะเขาก็ชื่นอกชื่นใจ๋ ก็ม่วนกับงาน เข้าใจ๋กับสิ่งตี้หื้อเขาอยู่แม่ โอ้ มันได้ฮับของดีๆ แล้วมันต้องดีใจ๋กั๋นแล้วกั๋น พระครูสมบูรณ์ กันทปาเหรอ โอ้ มหาเศรษฐีใจ๋บุญตั๋วจริงเลยอะเนาะ แม่น แล้วเปิ้นตึงกิ๋นตึงตาน บ่ใจ้แค่ตี้นั่นตี้เดียว ก็กิ๋นตานไปค่อยไปทั่วเหมือนกั๋นเนาะ ก็ทำไป โอ้ หยังไป น่าจะเป๋นร้อยล้านละก้า เปิ้นทำบุญมาเนี่ย อันน่ะ อันนั้นเปิ้นก็เป๋นมหาเศรษฐีของแต๊ เศรษฐีแปลว่าผู้ประเสริฐเนาะ อย่างบ่ใจ้แค่เป๋นคน เจ้า จะมีสตางค์อย่างเดียว บ่ใจ้เป๋นคนรวยบ่ได้เนาะ ใจ้ เป๋นเศรษฐีเนาะแม่เนาะ นับถือน้ำใจ๋เปิ้น แล้วก็บุญบารมีของเปิ้นเขา จ้วยเหลือคนมานักเนาะ แม่น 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 อนุโมทนากับเปิ้นตวย เฮาก็อันได้บุญกับเปิ้นไปตวยกับก๋านอนุโมทนา อันบุญฮักษาเนาะแม่เนาะ เจ้า สาธุ สาธุ อนุโมทนาโยมแม่ เจ้า ไหว้สาเจ้า บุญฮักษานะ จากสันป่าตองเจียงใหม่เนาะ เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามา แถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจารย์ อัน โรงพยาบาลลานนาเจ้า โอ้ เจริญพรโยมแม่ วันนี้มีหยังจะเพิ่มเติมพ่อง เจ้า บ่มีนะเจ้า ฟังอยู่ประจ๋ำนะเจ้า โอ้ มาหื้อก๋ำลังใจ๋เนาะแม่เนาะ หื้อก๋ำลังใจ๋นะเจ้า โอ้ สาธุ อนุโมทนาบุญเน้อ เจ้า จ้า กราบไหว้สาเจ้า สาธุ สาธุ อนุโมทนานะ โยมแม่จากโรงพยาบาลลานนาเจียงใหม่นะ เจียงใหม่ละปูนมาแฮงนะ ปี้น้องเจียงฮาย ปี้น้องลำปาง ปี้น้องตี้อื่น เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วหน้อยนึ่งเนาะ โอ้ บ้านแม่บ่ได้ บ้านเมืองป๊าว บ้านสันก๋างเมืองป๊าวเจ้า โอ้ จากอำเภอป๊าวเลยเนาะแม่เนาะ เจ้า สัญญาณชัดเจนเนาะแม่ สัญญาณชัดเจนแต่เมื่อเจ๊า สัญญาณชัดเจนดีเจ้า อ๋อ กำลังใจ๋นะเจ้า สาธุ สาธุ เจริญพร อนุโมทนาบุญเน่อแม่เน่อ นะ สาธุ สาธุ นะ จากเมืองป๊าว อันญาติโยมเวลาโทรเข้ามา เจริญพร หรี่วิทยุหน้อยนึ่งเนาะ ถ้าบ่อั้นนี่มันจะสะท้อน เฮาหรี่วิทยุ แล้วก็เฮาไก๋ๆ จากวิทยุหน้อยนึ่ง เฮาฟังตางโทรศัพท์เอาเนาะ ตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 เนาะ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วหน้อย จ๋ำเปิ้นได้เนาะ ได้ จ๋ำเสียงได้ แต่อยากหื้อแนะนำตั๋ว เวลาโทรเข้ามานี่เป๋นระเบียบ จะได้ฮู้ว่าใผโทรมาจากตี้ไหนตางใดเนาะ แม่จันทร์ทอง แจ้ห่มเจ้า แจ้ห่มลำปางเนาะ เป๋นจาใดพ่องแม่ ตี้แจ้ห่มฝนตกก่อ ตกหลายวัน ตกกว่าวันหน้อยนึ่ง อ๋อ โอ้ ตางแจ้ห่มบ่ค่อยมีฝนแต๊ เออ มันจะมีตังขึ้นตังมันสาวันนี้แม่ อ๋อ ดอนนี่ อ๋อ บ่ค่อยมีเต้าใด แต่ก็ยังดีเนาะ อันสัญญาณเป๋นใดพ่องแม่ ชัดเจนดีเจ้า ชัดเจนดีเนาะ วันนี้มีหยังจะเพิ่มเติมพ่อง โอ้ มีสาระ มีหยังผมจมแม่ดีใจ๋ตวยเน่อ ตี้นักศึกษาได้มาฮ่ำมาเฮียน ได้เฮียนฮู้ธรรมะเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญเน่อแม่เน่อ เจ้า ไหว้สา เจ้า สาธุโยมแม่น่ะ เจริญพร อันตี้จริงจ๋ำได้หมดอะ ท่านผู้ฟัง แต่ว่ามันเป๋นระเบียบ ใค่หื้อแนะนำตั๋วกั๋น จะได้ฮู้ว่า อ๋อ แม่จากตี้หั้นตี้นี่เน่อ สัญญาณชัดเจนบ่ชัดเจนเนี่ยนะ นะฮะ อันมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร เจ้า นมัสการเจ้า อันโยมแม่แนะนำตั๋วหน้อย แม่สมพร อำเภอเมืองลำปางเจ้า โอ้ อำเภอเมืองลำปาง ในเมืองนี่เลยเนาะ สัญญาณเป๋นใดพ่องโยมแม่ในเมืองลำปาง ชัดเจนดีเจ้า โอ้ อนุโมทนาแต๊ๆ นะ อันในเมืองนี่สายแรกเลยนะ ตี้โทรเข้ามานะ แต่โยมแม่ก็ฟังพระอาจารย์มาตลอด แต่โทรบ่ติด โอ้ วันนี้ดีใจ๋ได้อันติด ได้โทรเข้ามาเนาะแม่เนาะ นะ เป๋นบุญ เจ้า แต๊ๆ มีหยังจะเพิ่มเติมบ้างแม่วันนี้ โอ้ แม่ดีใจ๋ตี้พระอาจารย์มีกำสั่งสอนอะหยังเป๋นก๋ำลังใจ๋ ตึงละอ่อน ตึงคนใหญ่เนาะ ตึงคนเฒ่าคนแก่ อันเป๋นบุญเนาะแม่เนาะ ตึงได้ฟังกั๋นเนาะ เจ้า อนุโม ทนา อันโยมแม่ก็ใค่ไปนะ ใค่ไปตี้พระอาจารย์นะ แต่ก็ไปบ่ได้ โอ้ บ่เป๋นหยังแม่ เอาใจ๋มา ติดต๋ามฮับฟังกั๋น เอาใจ๋มา แล้วเอาธรรมะไปปฏิบัตินี่ก็ดีตี้สุดแล้วแม่เนาะ อย่างนั้น เจ้า เอาไปสอนลูกสอนหลาน ตี้สถานธรรม ปฏิบัติธรรมตี้อำเภอสันทรายนะ บ้านบางคลานนะ แม่ก็เกยไปนะ โอ้ เจริญพร เกยไปอยู่เนาะ เจ้า เกยไปครั้งนึ่ง ไปเมื่อวันอะหยัง วันแม่อะหยังเนี่ย อ๋อ เจริญพร ปฏิบัติวันแม่เจ้า ปฏิบัติธรรมวันแม่เนาะ เนาะ เจ้า โอ้ ดีโยมแม่ดี อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ สาธุ เจ้า เจริญพร วันนี้ลำปางมาสองสามสาย แล้วก็อันนี้ในเมืองนะ ปกติในเมืองก็กึ๊ดว่า เอ๊ะ เปิ้นจะได้ยินกั๋นพ่องก่อฮา แต่ว่าในเมืองนี่ปรากฏว่าลำปางนี่ก็สัญญาณชัดเจนดี โยมแม่เปิ้นว่าอย่างนั้นเนาะ เหลือเวลาประมาณสัก 2-3 นาที ได้แหมสักสายนึ่ง ท่านผู้ฟัง เดี๋ยวฮับ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า เจ้า เจริญพร นั้นโยมแม่อู้ดังๆ แหมน้อยนึ่ง อันโทรมาจากตางใด สันกำแปงเจ้า สันกำแปง สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจ เจนดีเจ้า โอ้ อนุโมทนา วันนี้มีหยังจะเพิ่มเติมพ่อง ฟังธรรมะถูกใจ๋ดีเจ้า อ๋อ สาธุ สาธุ ติดต๋ามฮับฟังแหมเน่อแม่เน่อ ตัวเฮาต้องฮู้จักตั๋วเองก่อนนะเจ้า ใจ้แล้วแม่ ถ้าบ่ฮู้จักตั๋วเองเนี่ยก็บ่ฮู้จะไปตางใดละเนาะ เจ้า สาธุ อนุโมทนาบุญกับแม่เน่อ เอาไว้สาธุ สาธุ โยมแม่จากสันกำแปงเจียงใหม่เนาะ อันอาจจะได้สักสายนึ่งเนาะ ท่านผู้ฟัง โอ้ เวลาหมดปอดี ท่านผู้ฟังต้องขออภัยนะ เวลาหมดเหียแล้วนะ ต้องงดฮับสายก่อน เอาละท่านผู้ฟัง ต๋อนนี้เวลาหมดพอดีนะ วันนี้อาตมาภาพพระสาธิต ธีรปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ออกอากาศอยู่สองลักษณะ ถ้าเป๋นวันอังคารในช่วงเวลาตี 4 เถิงตี 5 ตาง FM 96 แล้วก็สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็สถานีแหมจั๊ดหลายสถานี ออกอากาศเฟซบุ๊กไลฟ์ของวัดฝายหิน ในช่วงวันศุกร์ 9 โมงเถิง 11 โมง ตางสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ อันนั้นเป๋นเทปบันทึกเสียง วันนี้ก็พอสมควรแก่เวลา อาตมาภาพขอเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน ต้องอนุโมทนาบุญ กราบขอบพระคุณครูบาอาจารย์ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟัง แล้วก็ทุกคนทุกท่านตี้โทรเข้ามา ขอสุมาอภัยกับสายตี้บ่ได้ฮับ และก็สายตี้หลุดไป สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร